춘천에 왔다. 그러고 보니 근처에 카누 마을이 있다고 했지? 강을 앞마당 삼아 텐트를 쳤다. 이런 곳을 언제 또 올까 생각하니 하나도 힘들지가 않았다. 주변을 좀 돌아볼까? 꽤 걸었다. 풍경도 물도 시원하다. 예전엔 힘들어도 무작정 버텼다. 욕심도 많았고 다 잘하고 싶었다. 그런데 버티기만 하니 끊어진다. 적당히 버티고 적당히 쉬는 것. 뭐든 균형이 중요하다. 이렇게 좋은 걸. 아침에 카누를 빌리러 갔다가 대신 이것만 받아왔다. 꼭 타보고 싶었는데. 인삼을 넣었다고 했지? 아직 말랑말랑해. 생각보다 향이 은은하네. 부드럽고. 바위는 범선, 소나무는 돛. 그래서 이름이 배바위인가 보다. 옛날 사람들이 지은 이름은 생김새가 그려져 재미있다. 잘 먹고 잘 살게 해주세요. 캠핑을 할 때 난 나만의 수칙이 있다. 흔적을 남기지 않는 것.
먹을 만큼만 적당히. 불필요한 쓰레기는 만들지 않는다. 자연에 새를 냈으니 그 정도 도리는 해야겠지? 먹다 남은 인삼떡도 꼬치에 꽂아주고, 쑥갓은 듬뿍. 어묵탕이 끓는 사이 그새 해가 졌다. 꾸부리는 퉁퉁 불어야 맛이니까 우선 길쭉이부터. 청양고추도 넣길 잘했다. 칼칼하고 좋아. 이번엔 꾸부리 간장에 찍어서. 신기한 일이다. 모양이 다를 뿐인데 맛이 다르게 느껴진다. 그래서일까? 정신 차려보면 몇 꼬치는 훌쩍 넘지. 셀프 리필. 양이 조금 부족했다. 학교 다닐 땐 어묵을 먹으려고 집에 오는 길을 돌아가기도 했었는데 하나만 먹어도 국물은 무제한이라 든든한 배를 안고 집으로 가곤 했었다. 딱 이 정도 추위와 따뜻한 국물. 역시 술인가? 그래, 이게 빠질 수 없지. 청주. 좋은 흐름을 이어나가 보자. 누군가 내게 왜 사서 고생을 하냐고 묻는다면 오롯이 나에게 집중할 수 있는 시간이 좋다고 말하고 싶다. 강변에서 먹는 뜨끈한 어묵에 우동, 청주까지. 어쩌면 이게 잘 먹고 잘 사는 나만의 방법인가 보다. 오늘도 잘 머물다 갑니다.